आदाब नाजीन, अवाम उर्दू न्यूज़ बुलेटिन शुरू करने से पहले हदीस मुबारक पेश है। हजरत अबू हुरैरा रज़ियल्लाहु ताला अन्हु से रिवायत है, रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम ने फरमाया, तुम में सबसे बेहतर आदमी वो है जिसकी उम्र बड़ी हो और अखलाक अच्छे हों। इब्ने हब्बान। लोकसभा एमएलसी इलेक्शन के पुरअमन इनेकाद के लिए महकमे पुलिस मुतहरिक, अवाम से ताउन की ख्वाहिश। ये बात जिला SP शशिधर राज ने प्रेस मीडिया से कही। इन्होंने मजीद कहा कि बैंसा में पुलिस का फ्लैग मार्च इसी जिमन में किया गया। इस फ्लैग मार्च की क्यादत रात बैंसा DSP राजेश बल्ला ने की। इस मौके पर सर्कल इंस्पेक्टर बैंसा, रूरल सर्कल इंस्पेक्टर परवीन और सब इंस्पेक्टर व पुलिस जमीत मौजूद थी। పార్లమెంట్ ఎన్నికల సందర్భంగా నిర్మల్ జిల్లాలో బందోబస్తు పరంగా అన్ని ఏర్పాట్లు చేసుకోవడం జరిగింది. దాంట్లో భాగంగా మనకు నిర్మల్ జిల్లాకు రెండు కంపెనీల BSF పారామిలిటరీ ఫోర్స్ మనకు రావడం జరిగింది. దాంట్లో ఒక కంపెనీ బైన్సాలో, ఒక కంపెనీ నిర్మల్లో మనము కాన్ఫిడెన్స్ బిల్డింగ్ మెజర్స్ కోసము, ఫ్లాగ్ మార్చెస్ కోసము, విజిబుల్ పోలీసింగ్ కోఆర్డినేట్ సర్చెస్ కోసం మనము పెట్టుకోవడం జరిగింది. దాంట్లో నిన్న మనం నిర్మల్ పట్టణంలో BSF లోకల్ పోలీస్ ఆఫీసర్స్ అంతా మనము ఫ్లాగ్ మార్చ్ చేసుకోవడం జరిగింది. ఈరోజు బైన్సా పట్టణంలో ఫ్లాగ్ మార్చ్ చేయడం జరిగింది. మనకు టోటల్గా 738 పోలింగ్ స్టేషన్స్, దాంట్లో మనకు దగ్గరగా మనకు 150 వరకు క్రిటికల్ పోలింగ్ స్టేషన్స్ మనకు ఉన్నాయి. ఈ క్రిటికల్ పోలింగ్ స్టేషన్స్లో మనం పర్టికులర్గా ఈ ఫ్లాగ్ మార్చెస్, కాన్ఫిడెంట్ బిల్డింగ్ మెజర్స్, కోఆర్డినేట్ సర్చెస్, అవేర్నెస్ ప్రోగ్రామ్స్, అదేవిధంగా ట్రబుల్ మాంగర్స్ ఎవరైతే ఉన్నారో వాళ్ళని ముందే మనం వాళ్ళని కౌన్సిలింగ్ చేయడము, బౌండ్ ఓవర్ చేయడము, అదేవిధంగా వారంటీస్ ఎవరైనా ఉన్నట్టు ఏదంటే ఈ క్రిటికల్ ఏరియాస్ లోపల, పోలింగ్ బూత్ ఏరియా లోపల ఉన్న వాళ్ళను మనము అరెస్ట్ చేసుకోవడము, ఏమైనా పొలిటికల్ ఇంతకుముందున్న కేసెస్లో కానివ్వండి, ఎవరైనా వారెంట్ పెండింగ్ ఉన్న వాళ్ళని కానీ అరెస్ట్ చేసుకోవడము, ఈ విధంగా మనము ఆ ఏరియాలో క్రిటికల్ ఏరియాలో ఉన్న ఓటర్స్ అందరికీ కూడా మనము కాన్ఫిడెన్స్ని ఇవ్వడము, తర్వాత ఎటువంటి భయానికి లోను కాకుండా ఫ్రీగా ఫేర్గా వచ్చేసి ఓటు వేసే విధంగా మనం అన్ని చర్యలు చేపడుతున్నాము. मुतहिदा अदला, मेदक, निज़ामाबाद, आदिलाबाद व करीमनगर टीचर्स हल्के के तमाम मसाइल, खासकर अखलेती मदारिस व टीचर्स के तेरीना मसाइल को हल करने की बात कही। तफसीलात के बावजूद STUTS टीचर्स हरकियाती नौजवान खायद अपनी 20 साल मुलाजिमत को तर्क करते हुए STUTS टीचर्स के मसाइल को मद्देनजर रखते हुए बहसियत MLC उम्मीदवार इलेक्शन में मुकाबला के लिए खड़े रहे हैं, ताकि CPS स्कीम को बर्खास्त करने ग्रेड 2 पंडित PTE PET GO 342 स्पेशल टीचर्स नेशनल इंक्रीमेंट वो तमाम मसाइल को हल करने के लिए मुझे मामरी सुधाकर रेड्डी को वोट देते हुए STUTS के हाथ मजबूत करें। ये बात 62 IIIT कावटा मदोर भैंसा के इंतखाबी दौर पर कही। बादा जिला निर्मल अर्बन STUTS सदर मोहम्मद इम्तियाज अहमद ने मुखातिब होते हुए कहा कि मामरी सुधाकर रेड्डी एक हरकियाती, बेबाक व बेलौस खिदमत गुजार नौजवान खायद है, इसलिए तमाम मुस्लिम टीचर्स बरादरी से ख्वाहिश करता हूँ कि वो अपना कीमती वोट मामरी सुधाकर रेड्डी के हक में देते हुए STUTS के हाथ मजबूत करें। इस मौके पर STUTS सदर व जनरल सेक्रेटरी रामराव जुट्टू गजेंद्र, इससे जनरल सेक्रेटरी STUTS अतर अहमद बशीर,
నిర్మల్ జిల్లా అర్బన్ సదర్ మొహమ్మద్ ఇమ్తియాజ్ అహ్మద్, మొహమ్మద్ సిరాజుద్దీన్, అజీజ్ ఖాన్ భైసా, భూమన్న యాదవ్, లక్ష్మణ్, భూషణ్, గంగాధర్ ఓ కసీ తాదాద్ మే అసాతిదా మౌజూద్. اچھا سپورٹ مل رہا ہے, خاص طور پر اردو میڈیم کے اساتذہ, مجلس ٹیچرس یونین سوٹا کا بھرپور سپورٹ ہے, تو لہٰذا میں تمام نرمل ڈسٹرکٹ کے اردو اساتذہ سے گزارش کرتا ہوں کہ وہ مامیڈی سدھاکر ریڈیو کو اپنا پہلا پریارٹی ووٹ دے کر بھاری اکثر دیوس سے جتائیں گے, تاکہ ہمارے اردو میڈیم کے مسائل حل ہو سکے, اور خاص طور پر ان کا جو اہم ایجنڈا ہے سی پی ایس ابالش سسٹم ابالش کرنا ان کا اصل مقصد ہے, تو لہٰذا میں سی پی ایس امپلائز جو مسلم ٹیچرس ہیں ان سے بھی میں گزارش کرتا ہوں کہ اگر ہم کو سی پی ایس کا خاتمہ کرنا ہے تو ہم کو چاہیے کہ کمپلسری وہ ووٹ پہلا پریارٹی ووٹ مامیڈی سدھاکر ریڈی کے حق میں دیں گے. నా పేరు మామిడి సుధాకర్ రెడ్డి. నేను మన ఉపాధ్యాయ ఎమ్మెల్సీ అభ్యర్థిగా మన ఉపాధ్యాయ లోకం ముందుకు వస్తున్నాను. మొదటి ప్రాధాన్యత ఓటు వేసి ఆశీర్వదించగలరని విన్నవిస్తున్నాను. నేను 20 సంవత్సరాల భవిష్యత్ ఉద్యోగ జీవితాన్ని పక్కన పెట్టి నా ఉద్యోగానికి రాజీనామా చేసి ఈరోజు ఎస్టీయు మరియు మజ్లిస్ టీచర్స్ యూనియన్ మరియు సూటా స్టేట్ ఉర్దూ టీచర్స్ అసోసియేషన్ మరియు సిపిఎస్ యూనియన్, వికలాంగుల ఉపాధ్యాయ సంఘం మరియు ఇతర ఆరు సంఘాలు బలపరిచిన అభ్యర్థిగా నా ఉపాధ్యాయ లోకం ముందుకు వస్తున్నాను. ఏదైతే ఎస్టీయు సంఘం మగ్దున్ మొహిదుద్దీన్ గారి ఆధ్వర్యంలో మనకు స్వతంత్రం రాక పూర్వమే టీచర్ల యొక్క హక్కుల గురించి ఏర్పడిన తొలి సంఘం మన రాష్ట్రంలో. ఆ సంఘం యొక్క సుదీర్ఘ అనుభవంతో, ఆ సంఘం యొక్క అన్ని ఇంతకుముందు సాధించిన అంశాలతో ఈ రోజున నేను నా ఉపాధ్యాయ లోకం ముందుకు వస్తున్నాను. ఈ రోజున ఉర్దూ పాఠశాలలో ఏవైతే మౌలిక వసతులు ఏమి ఉన్నదో, ఉపాధ్యాయుల కొరత ఉన్నదో, వాటన్నింటి మీద దృష్టి పెట్టి ఖచ్చితంగా ఉర్దూ పాఠశాలల బలోపేతానికి కృషి చేస్తాను అని చెప్పేసి నేను నా ఉపాధ్యాయ లోకానికి విన్నవిస్తున్నాను. అదేవిధంగా ప్రతి ఉర్దూ పాఠశాలకు సంవత్సరంకు 3 కోట్ల ఫండ్ ఏదైతే ఎమ్మెల్సీ ప్రతినిధికి ఉంటుందో, ఆ 3 కోట్ల ఫండ్ నుంచి ఎంత భాగం అయితే, ఎంత పర్సంటేజ్ అయితే న్యాయంగా నా ఉర్దూ పాఠశాలలకు రావాల్సి ఉందో, ఆ పర్సంటేజ్ని ప్రతి సంవత్సరము అందులో నుంచి కాన్సిస్టెన్సీ డెవలప్మెంట్ ఫండ్ నుంచి కేటాయిస్తానని నా ఉర్దూ ఉపాధ్యాయ సోదర సోదరీమణులకు నేను తెలియజేస్తున్నాను, విన్నవిస్తున్నాను సార్. గతంలో ఉపాధ్యాయ ఎమ్మెల్సీ ప్రతినిధులు మన పాఠశాల మన ప్రభుత్వ పాఠశాలలను ఏ విధంగా అయితే పట్టించుకోకుండా, మన పాఠశాలల బలోపేతానికి కృషి చేయకుండా వారి పర్సనల్ ఎజెండాను ఇంప్లిమెంట్ చేశారు. ఆ విధంగా కాకుండా నా పర్సనల్ ఎజెండాను ఎక్కడ కూడా ఇంప్లిమెంట్ చేయకుండా పూర్తిగా మన పాఠశాలల బలోపేతానికి కృషి చేస్తానని మాటిస్తున్నాను, మన ఉపాధ్యాయ సమస్యల పక్షాన్ని నిలబడతానని మాటిస్తున్నాను. థ్యాంక్ యూ సార్. థ్యాంక్ యూ. अवाम उर्दू न्यूज़ बुलेटिन यहीं खत्म होता है. कल फिर मिलेंगे. इसी वक्त कल तक के लिए इजाज़त दीजिए अशफाक अहमद को.